వెల్కమ్ బ్యాక్ టు రాజీ కిచెన్స్. అందరూ ఎలా ఉన్నారు? ఐ హోప్ బాగున్నారు అనుకుంటున్నాను. ఈరోజు బాగా వర్షం పడుతుంది. అయితే చెట్లు అవి బాగా ఊతుండడం వల్ల నాకు ఎందుకు అందంగా అనిపించింది. సో దానివల్ల వీడియో తీద్దాంగా అనిపించింది. చాలా హెవీగా పడుతుందండి రెయిన్ మాత్రం. మా మోనీస్ మాత్రం ఎంత బాగా ఎంజాయ్ చేస్తున్నాడో చూడండి. ఏం చేస్తున్నావు మోను? వర్షాన్ని చూస్తున్నావా? అవును. ఓ ఇంకా నెక్స్ట్ ఇంకేం అడుగుతాడో. వర్షం పడుతుంది, నాకు అదే డౌట్గా ఉంది. ఎంజాయ్ చేస్తున్నావా? అంటే వాటర్ వస్తుంది కదా. ఓ వాటర్ వస్తుందా? అందుకే ఆలోచిస్తున్నావా? ఏదో ఒకసారి చేయి పెట్టయితే చూద్దాం. అయ్యో బాగా వర్షం పడిపోతుంది చూడండి ఈ వాటర్